गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं। సనాతన పద్ధతిలో ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి, సనాతన పద్ధతిలో ఈరోజు వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి, శతాభిషేక నక్షత్రంలో జన్మించిన 50 మందికి అనేక వేదోక్త ఆశీర్వచనములు, శుభాభినందనలు. ముందర శతాభిషేక నక్షత్రం, తర్వాత శనైశ్వర గ్రహం, కేతుగణం, ఆశీర్వచనం. ఓం శతాభిషేక నక్షత్రం. క్షత్రస్య రాజా వరుణోధిరాజ నక్షత్రాణాకుంటదభిషగ్వశిష్ట తౌ దేవేభ్య కృణుతో దీర్ఘమాయు శతకం సహస్రాభేర్జాని దత్త యజ్ఞన్నో రాజా వరుణోపయాతు తన్నో విశ్వే అభిసంయంతు దేవాః తన్నో నక్షత్రకుంటదభిషగ్జుషాణం దీర్ఘమాయు ప్రతిరద్భేషజాని ఇంద్రో వా కామయత దృఢోషిధలస్యామితి సేతం వరుణాయ శతభిషజేభేషజేభ్య పురోడాశం దశకబాల నిర్వపత్ కృష్ణానాం వ్రీహీణాం తతో why స దృఢోషిధలో భవతు దృఢో హవాషిధలో భవతి ఏ తేన అవిజాయతే యౌ తేన దేవం వేద సోత్ర జుహోతి వరుణాయ స్వాహ శతభిషజే స్వాహ భేషజేభ్య స్వాహేతి అధిదేవతా ప్రత్యధిదేవతా సహిత శతాభిషంగ నక్షత్రాధిష్టాన దేవతానుగ్రహ సిద్ధిరస్తు. శనైశ్వర గ్రహం. శ్యామాగ్నిరగ్నిభస్కరచ్ఛన్నస్తవతు సూర్యः సంవాతో వాత్వరపా అపసృధ యమాయ సోమకం సునుత యమాయ జుహుతాహవి యమకం హరియోగచ్చత్యకృతూతో అలంకృత ప్రజాపతేరత్వదేతాన్యన్యో విశ్వాజాతాని పరితా బభూవ యత్కామాస్తే జుహుస్తన్నో వస్తు వైద్యుస్యామపతయోరీణాం అధిదేవతా ప్రత్యధిదేవతా సహిత శనైశ్వర గ్రహానుగ్రహ సిద్ధిరస్తు. కేతుగణం. ఓం కేతుం కృణ్వన్న కేతవే పేషో మర్యాపేష సచిత్ర చిత్రం చిత్రం చంద్రావి బ్రహ్మాదేవానాం పదవీ కవీనాం జన్మప్రాణో మృగాణాం క్షేణాగృహాణాగస్వధర్వణానాగం సోమ పవిత్రమత్తే జరేమన్న అధిదేవతా ప్రత్యధిదేవతా సహిత కేతుగణానుగ్రహ సిద్ధిరస్తు. ఓం ద్రావే అంధస్పదే దరిద్రం నీలలోహిత ఏషాం పురుషాణామేషాం పశూనాం మాభేర్మారోమో ఏషాం కించనామోదు యాతే రుద్ర శివా తనో శివా విశ్వాహ భేషజీ శివా రుద్రస్య భేషజీ దయాలో దేవసే ఇవాగో రుద్రాయ తమసే కమర్దినే క్షేత్రీరాయ ప్రభరామే పతిం యథా వశమసద్విపదే చతుష్పదే విశ్వం పుష్టం గ్రావే అస్మిన్నలాదరం రుద్రోదనో వైస్కృతి క్షేత్రీరాయ నమసా విధేమతే యచ్చంజయోశ్చమనురాయే పితా తదుశ్యామదరుద్రప్రణీతౌ మానో మహాంతముతమానో అర్భకం మానోక్షంతముతమానోక్షితం మానోధీ పితరం మోదమాతరం ప్రియామానస్తమవః రుద్రరీషः మానస్తోకేతనయే మానాయుషిమానో గోషుమానోऽశ్వేషు వీరిషः వీరాన్మానరుద్రవామితో ధీరవిష్ణంతో నమసా విధేమతే ఆరాత్తే గోగ్రహోదూషగ్నే క్షేత్రీరాయ సుమనమస్మేతే అస్తు రక్షాజోధిదేవ గృహ యథా శర్మ శ్రీః శతంగతసదయువానం మృగన్న భీమం పద్మముద్రం మృడాచరిత్రే రుద్రస్తవానోన్యంతే అస్మన్నో వంతు సేనాః పరిణోద్రస్యే దుర్వనక్తపరిద్వేషస్య దుర్మతిర్ఘాయోః అవస్థిరామఘవభ్యస్తమశ్వమేధస్తోకాయ తనయాయ మృడయ వీరవిష్ణవ శివో నః భవ పరమే వృక్షాయ నిధాయ కృత్యం వసానాచరకాకం బిభ్రదాగైః వికిరితలోహితమస్తే అస్తు భగవః యాస్తే సహస్రగో హేతయోన్యమస్తన్నివ బంధుతాః సహస్రాణి సహస్రధావోస్తవ హేతయः తాసామీశానో భగవః పరాచీనాముఖాకృతి అపాయో యజ్ఞయో రస తవహవస్వాముష్యాయణాయ। आयुषे दीर्घायुत्वाय गृह्णामि। शतमानं भवति शताय पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति अधिदेवता प्रत्यधिदेवता सेन शतभिषङ्गनक्षत्राधिष्ठानदेवतानुग्रहेण अधिदेवता प्रत्यधिदेवता सहितः शनैश्चरग्रहानुग्रहेण अधिदेवता प्रत्यधिदेवता सहितः केतुगणानुग्रहेण लक्ष्मी नृसिंहस्वामी दिव्यानुग्रहेण कनक महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी कनकदुर्गांबा दिव्यानुग्रहेण च समस्त भक्तजनानां सकुटुंबानां सबान्धवानां सपरिवाराणां क्षेमस्थैर्य धैर्य वीर्य विजयाभय आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु। ब्रह्मलीन कप्पगंतु सुब्बराय यज्ञेश्वर दिव्यानुग्रह सिद्धिरस्तु। ब्रह्मलीन पेसपाड वेंकप्प सोमयाजी यज्ञेश्वर दिव्यानुग्रह सिद्धिरस्तु। भारत सैनिकानां वैदिक मार्ग प्रवर्तकानां च वीर्यवत्तरत्व सिद्धिरस्तु। विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। शिवराम गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव। అందరికీ ఒక విజ్ఞాపన. రేపు ఉదయం సుమారు 9 గంటల లగాయతు పరమ పవిత్రమైన హైదరాబాద్ ఆనందబాగు చౌరస్తాలో లలితా పరమేశ్వరి దేవాలయం వేద పాఠశాల ప్రాంగణంలో పరాశర వేద పరిషత్తు ద్వారా చిరంజీవి దువ్వ జగన్నాథ శాస్త్రి గారు యొక్క సర్వోపదృష్టత్వంలో బ్రహ్మాండమైన వేద సభ జరుగుతుంది. ఇంచుమించుగా 1 గంట దాకా ఆ సభ నడుస్తుంది. ఉభయ రాష్ట్రాల నుంచి కూడా చాలా పెద్ద పెద్ద విద్వాంసులు ఆ వేద సభలో పాల్గొని చాలా చక్కగా ఉంటుంది. కాబట్టి వేదాభిమానులందరూ కూడా సుమారు ఆనందబాబు చౌరస్తాలో వస్తే మా వేద పండితులందరూ కల్పిస్తూనే ఉంటారు. ఆ లలితా పరమేశ్వరి దేవాలయానికి వచ్చి ఆ వేద గంగలో స్నానం చేయవలసిందిగా ప్రార్థిస్తూ, ఆ వేద సభ ఒక 16 సంవత్సరాల క్రితం యనమండుగురితో సరదాగా మా నాన్నగారు మేమంతా కలిపి దువ్వలో ప్రారంభిస్తే అది అలా ఆఖరికి ఆ వేద సభ యొక్క ఔన్నత్యం ఎంతవరకు వెళ్ళిందంటే కాశీ విశ్వేశ్వరుడికి వజ్ర కిరీటం చేయించే స్థితికి వెళ్ళింది ఆ వేద సభ. పరాశర ఆగమ వేద పాఠశాల, దాని వేద పాఠశాల అన్నీ కూడా అంచేతన ఆ వేద పాఠశాలకి ఆ వేద సభకి సహకరించే 50 మందికి దానికి వచ్చే వేదాభిమానులందరికీ కూడా సామూహిక ఆశీర్వచనం. శతమానం భవతి శతాయు పురుషశ్చితేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి.